피모럴 펄스가 잘 만져진다는 것은 카디악 아웃풋는 정상이라는 것이 되고, 스터넘 왼쪽 아래 가장자리에서 판시스톨릭 머머가 들린다는 것은 VSD의 특징이고, 심장 끝에서 들린다는 것은 미트럴 리거시테이션을 말하는 것이고, S1 말고 S2의 심음이 A2B2인데 스플리팅이 크게 들린다고 하는 것은 디아스톨 때 A2B2가 닫을 때에 폐 쪽으로 가는 피들이 많으니까 P2가 늦게 닫힌다는 것을 말한다. 불완전 AV septal 디펙트는 ASD하고 같고, 그 다음에 완전한 AV septal 디펙트는 큰 VSD에다가 미트럴 레거시테이션이 심한 것에다가 아이젠맹거가 있어가지고 라이트 벤트리클 아트로피가 있는 것을 말한다. 그래서 시스톨릭 때에 스터넘 왼쪽에서 VSD하고 그 다음에 미트럴 레거시테이션이 나타나는 것을 말하는 것이고, 리드 1에서 R가 플러스고 AVF에서 R가 마이너스이면은 레프트 어퍼의 레프트 엑스 데비에이션을 말하는 것이고, V4, 5, 6에서 알파가 커지면은 레프트 벤트리클러 하이퍼트로피, 혹은 또 그러나 이제 V1, 2에서 R가 커지면 라이트 벤트리클 인라지먼트를 말한다고 볼 수 있겠다. AVS 디펙트가 있으면은 시스톨릭 때에 라이트로 많이 오게 되니까 피들이 이것이 라이트 벤트리 짜주는 것이 다시 펄모널 쪽으로 많이 가게 된다. 그래서 폐혈관 음항이 증가하는 것을 볼 수가 있고, 이런 AV septal 방실 사이막에 디펙트가 있을 때는 좌측 레프트 스터넘에서 되게 이제 아래쪽인데 VSD에 의한 수축기 심잡음이 들리고, 심천부가 있는 곳에서는 미트럴 밸브가 리그레지션하는 수축기 잡음이 들리게 된다. 또한 라이트 벤트리클에서 펄머리로 오는 것이 닫힐 때에 좀 너무 피가 많이 갔다가 천천히 닫히기 때문에 S2에서 P2가 스플리팅 되는 것이 항진된다. 이런 완전형 큰 VSD와 같은 경우는 영악이 초반부터 심부전 증세가 나타난다. 만일 코악테이션 오브 에어터라고 한다고 하면은 넓적다리 맥박이 잘 만져질 리가 없는 것이고, 페이떡트 어트리오스가 있다고 하면은 시스톨릭 디아스톨릭 때 전부 다 레프트 어퍼 펄머너리 스테노시스 쪽에서 축기 유한 게 전부 다 머머가 들리게 되고, 만일 ASD라고 하면은 폐동맥으로 가는 혈류가 많기 때문에 흉골 상현도 두 번째에서 박출성 심잡음이 들리게 되고, 이런 있을 때는 오른쪽 심장이 상당히 확장되니까 레프트 엑스가 아니고 라이트 엑스 데비에이션을 나타내게 된다. VSD일 경우에는 왼쪽 스터넘의 왼쪽에서 주로 이제 밑에지만은 트리커스 밸브하고 미트럴 밸브가 들리는 에이펙스하고 사이에서 대개 이제 판시스톨릭 머머가 들리지만은, 디아스톨 때에는 승모판을 통해서 레프트 벤트리클로 오는 피가 많아지니까 미트럴 밸브 즉 심천부에서 디아스톨릭 머머가 들리게 된다. 이것을 그래서 럼블링 머머라고 했다. 물론 A였을 때는 트리커스 밸브에서 디아스톨 때 럼블링 머머가 들리고, V였을 때는 미트럴 밸브에서 럼블링 머머가 들린다는 것. 여기 문제처럼 시스톨릭 때에만 잡음이 들린다는 것,
에이펙스에서 들리면은 미트럴 밸브 리거시테이션이고 스터넘의 왼쪽 가장자리 들리면은 VSD가 있는 것은 AV septal 디펙트에 해당되는 것이다. 그 스터넘의 그 오른쪽 흉골 두 번째 인터코스탈 스페이스에서 수축기 심잡음이 들린다고 하면은, 그리고 이제 그레디언트 플러스 그러니까 대동맥 판막의 평균 압력차가 20 내지 40 정도 되고, 그리고 면적이 그 대동맥판의 면적이 2cm 쪽 이상은 돼야 되는데 그게 안 되고, 이젝션 프랙션도 55부터 75는 돼야 되는데 작다 하면 그보다 훨씬 작다고 하면은 에어틱 밸브의 스테노시스로도 볼 수가 있는 것이다. 에어틱 밸브가 스테노스가 됐으니까 그 혈액이 제대로 안 가게 되니까 코로나리 아트리도 피가 안 가게 돼가지고 움직이면 이그저션을 디스프니아가 오고, 또 코로나리 아트리 피가 안 가니까 앵기나 팩토리도 나타나게 되고 싱코프도 나타나게 된 것이다. 그레디언트 프레스가 이제 20부터 40 정도 압력차가 되고 면적이 그 2cm 이상 돼야 되는데 그보다 훨씬 작을 때에 익션 프랙션도 55, 75% 이상은 돼야 되는데 작을 때 에틱 그 밸브 스테노시스로 볼 수가 있는 것이다. 카디아가 투가 적으니까 디하이드레이션이라든가 그 하이포폴레미아를 피하고 그 심한 운동을 자제해 줘야 되는 것이고, 만일 에어틱 그 밸브의 스테노시스가 바이커스피드 에어틱 그 밸브라든가 혹은 그 에어틱 밸브가 나가는데 애뉴리즘이 있을 수가 있다. 예를 들어 마판 신드롬 같은 경우에 애뉴리즘이 있고, 동시에 이제 그 다음에 그 딜라테이션 때에 그 에어틱 리거시테이션 이런 것이 있을 때에, 그리고 그 마판 신드롬 같은 것이 있을 때 애뉴리즘의 크기가 5.5cm 이상 될 때에는 수술을 해야 된다는 것을 고려해야 된다. 그래서 이제 에어틱 그 밸브 리플레이스먼트를 해야 되는데 트랜스 카테터 에어틱 밸브 리플레이스먼트를 하기도 한다. 그 스터넘의 왼쪽 그 두 번째 인터코스탈 스페이스에서 그 이젝션 그 클릭이 들리고, 또 그 이젝팅 그 시스톨릭 그 심 잡음이 들린다고 하면은 펄머너리 밸브가 있는데 스테노시스가 있는 것으로 볼 수가 있다. 그래서 이제 S1 말고 S 딜라테이션 될 때는 그 A2, P2가 닫힐 때 P2가 스플리팅이 될 수가 있는 것이고, 호흡을 크게 마실 때는 더 많은 피가 펄머리로 가게 되니까 스플리팅이 더 길어질 수가 있는 것이다. 그 펄머리 스테노시스가 있으니까 라이트 벤트리클이 크게 돼가지고 V1에서 아르파와 그 T파가 상당히 커질 수가 있는 것이다. 이렇게 그 왼쪽 위 두 번째 인터코스탈 스페이스 쪽에서 심잡음이 들리는 경우는 이런 펄모널 스테노시스 외에도 펄모널 스테노시스를 포함하고 있는 테트라로치 펠루트가 있어가지고 그 펄모널이 그 스테노시스가 있다가 하면 입구가 작아지는 거니까 펄모널 피가 못 가니까 라이트 벤트리클과 라이트 아트륨이 커지게 되고, 이 못 가는 그 피가 그 VSD를 통해 가지고 라이트 벤트리클에서 레프트 벤트리클로 가게 되고, 그리고 에오타가 오버라이딩 되는 그 라이트 하트가 인라지먼트 하이퍼트로피 돼 가지고 또 트리커스 리거시테이션도 발생하는 그런 테트로로즈 펠레트라든가, 또 펄모널 피가 많이 가려면은 그 ASD처럼 시스톨릭 때에 그 라이트 아트륨에서 라이트 벤트리클로 갔다가 이제 이 디아스톨 때에 한꺼번에 라이트 벤트리클로 갔다가 다시 시스톨릭 때에 펄모널 올 수가 있는 것이고, 그리고 이제 그 VSD일 때도 마찬가지고, 그 다음에 그 펄모널이 그 에오타하고 디센딩하고 연결된 페이튼 덕트 아트리 있을 때도 그런 그 왼쪽 위 가장자리에서 심 잡음이 들리게 되는 것이다. 이 중에서 이젝팅 그
머머를 보이는 것은 펄모너리 스테노시스하고 그 ASD일 때에 상당히 그 강한 소리가 들리게 되고, ASD가 있다고 하면은 그 많은 피가 라이트 아트리움에서 라이트 벤트리클 갔다가 펄모너리로 오기 때문에 호흡 주기와 관계없이 넓은 그 와이드 픽스드 그 A2, P2가 보이게 된다. 이런 펄모너리 스테노시스가 심한 경우에는 그 운동 시 호흡 곤란이 얼마든지 생길 수가 있는 것이다. 그 스터너머 왼쪽 아래쪽에서 수축일 때 심잡음이 들리는데 누워서는 크게 들리고 그 일어서면은 그 좀 작아지는 것이 있다. 이런 수축기에 들리는 그 심잡음은 무해성 잡음이고 이완기에 만일 이런 거에 들린다고 하면 이것은 안 좋은 것이다. 즉 스틸 머머라고 하는 것은 흉골 자연 그 왼쪽에 중간부 혹은 그 심첨과의 사이에서 그 누우실 때는 잘 들리고 서 있으면은 그 더 작게 들리거나 사라지는 그 시스톨릭 때에 들리는 소리를 말한다. 팔의 혈압이 다리의 혈압보다 높다는 것은 일단은 코악테이션 오브 에어타를 측정해 봐야 되는데, 이런 코악테이션 오브 에어타도 그 왼쪽 그 두 번째 인터코스탈 스페이스 펄모너리 스테노시스가 있는 그 부위에서도 잘 들린다. 그러니까 하지로 피가 안 가는 피들이 그 렁으로 많이 가니까 폐 쪽에서 이제 랄 같은 것이 들릴 수도 있는 것이고, 아기는 이제 그 폐 속에 피가 이렇게 많이 고여가지고 산소 교환이 잘 안 되니까 기운도 없고 보채고 잘 먹지 않을 수가 있는 것이다. 그러니까 시스톨릭 그 때에 그 이젝팅 그 뭐뭐가 그 복장뼈의 위에 두 번째 인터코스탈 스페이스나 목 부위 또 빗장뼈 클레비클 아래쪽에서 들리고, 그다음에 그 팔의 혈압이 다리 혈압보다도 높을 때, 그래서 이제 아래로 피가 안 가니까 하체 발육이 상체에 비해서 떨어져 가지고 아기가 잘 뭐 힘이 없고, 만약에 이제 코악테이션 오브 에어타가 더 심하게 되면은 밑으로 피가 잘 못 가가지고 카이오티가 아웃풋가 떨어지고 이것들이 폐동맥으로 가가지고 폐동맥 고혈압이 생긴다든가, 또 못 가는 피들이 그 우려돼 가지고 심부전이 우영성 심부전이 되고 또 메타볼릭 애시도시스도 생길 수가 있는 것이다. 그 왼쪽 흉골 그 하연에서 심잡음이 들렸는데 쭈그렸다가 일어서면은 심잡음이 더 커지는 경우가 있다. 그 왼쪽 흉골 하연이라고 하는 주로 이제 스터넘의 바로 왼쪽이 트리커스 밸브가 리거시테이션 잘 들리는 것이고, 세 번째 인터코스탈 앱스 포인트에는 AR가 잘 들리는 것이고, 그 다음에 에이펙스 쪽은 MR가 잘 들리는 곳인데, 하이퍼스트릭 오브스트럭티브 마이오패시도 그 흉골 왼쪽에서 들리고, 미트럴 밸브 프로랩스도 그 미트럴 밸브 쪽에 그 에이펙스 쪽에서 잘 들리게 되고, 하이퍼스트릭 오브스트럭티브 카디오마이패시는 숨을 마실 때에 그 더 잘 들린다. 그러니까 그 하트 안에 혈액이 좀 적고, 그 다음에 라이트 벤트리클 쪽에 이렇게 그 혈액이 적을 때 더 잘 들리게 되고, 또 하이퍼트릭 옵스트 카디오마이패시는 그 오른쪽에 AS가 있는 두 번째 인터코스탈 스페이스에 그 여기서도 이제 그 하이퍼트릭 옵스트 카디오마이패시가 숨을 마실 때 잘 들린다. 이런 하이퍼트로피 카디오마이패시 같은 경우는 축구 같은 격렬한 운동할 때 갑자기 이제 쓰러질 수가 있는 것은 카디오 아웃풋가 상당히 적어지기 때문에 그런 것인데, 급성 그 심장사를 일으키는 원인은 코로너리의 아터리에 스테미가 왔다든가, 혹은 또 롱큐티 신드롬이라든가, 혹은 브루가다즈 신드롬이라든가, 그러니까 아르다시가 V1, 2, 3에 생긴 거, 그리고 하이퍼트로픽 오브스트럭티브 카디오마이오패시, 이런 경우에 이제 급성 심장병으로 죽게 되는 것이다. 특히 HCMP 같은 경우는
이 가족력도 있고 이제 그 레프트 벤트리클이 상당히 하이퍼트로피한 것이 이 V4, 5, 6에서 보이게 될 수가 있는 것이고, 발살바수결에서 숨을 크게 마시고 참고 있으면은 일어설 때 그 라이트 벤 아트리움의 라이트 아트리움 벤트리클의 그 프리로드가 그 상당히 감소가 된다. 술을 마시게 되면은 그 피가 이제 롱으로 가기 때문에 그때 뭐뭐가 크게 증가하게 되고, 웅크리거나 다리를 들어 올리면 프리로드가 증가된다. 그래서 그때는 그 뭐뭐가 감소되는 것이 하이퍼트랙 옵스 카디오마이패시든가 미트럴 밸브 프롤랩스의 특징이라고 할 수가 있겠다. 미트럴 밸브의 프롤랩스도 이제 그 에이펙스 쪽에 들리고, 또 하이퍼트랙 마이파시도 에이펙스 쪽에 들리고, 동시에 이것은 그 AS 쪽에도 들린다고 보면 되겠다. 이것은 이제 근육이 많으니까 컨트랙티가 상당히 심하다. 그래서 하트레이트는 좀 많을 수가 있는데, 그럴 때는 베타 아드레너직 블로킹 에이전트라든가 센츄럴 카심체들 브로커, 논 디하이드로피리딘 카심체들 브로커에서 베라파밀틸티젠 같은 것을 우선적으로 쓰고, 서든데스의 위험이 있으니까 운동 같은 거 격렬하게 한다든가 그런 것은 삼가하는 게 좋겠다. 그리고 이제 그 하트레이트가 너무 심하게 있을 때는 임플란터블 카디오버타 디파이브릴레이터 ICD를 고려를 해야 되는 것이다. 이것이 이제 페이스메이트와 같이 있는 것도 있다. 흉골 자연 두 번째 인터코스 스페이스에서 시스톨릭 그 이젝팅 그 뭐뭐가 들린다고 하면 우선적으로 그 펄모너리 밸브의 스테노시스를 이제 고려해 봐야 된다. 이런 경우는 이제 펄모너리 피가 잘 안 가니까 EKG 상에서 V1, 2에서 R가 큰 라이트 벤트리클러 하이퍼트로피의 그 EKG를 보이게 되고, 에어틱 밸브 스테노시스는 그 오른쪽 그 두 번째 인터코스터 스파이스에서 이젝팅 그 시스톨릭 그 뭐뭐가 들린다고 했고, 미트럴 밸브는 심천부에서 들리고 수축기 잡음에 들리고, 페이든 덕트 아트리우스는 수축기와 확장기에 전부 지속성 음이 그 펄모널 스테노시스에 들린다고 했고, 스틸 머머는 시스톨릭 때에 누웠을 때 잘 들리고 일어서면은 좀 작게 들린다고 했다. 그 어린애들한테 그 폐 표면 활성제를 투여하고 인공호흡기로 하고 있다는 것은 그 페이튼 덕트 아트리우스를 생각해 봐야 되는 것인데, 그러니까 스터너머 왼쪽 그 두 번째 인터코스털 스페이스에서 그 시스톨릭 디아스톨릭 때 컨티뉴어스하게 뭐뭐가 들리고, 그 휘머럴 아터리의 그 리바운드 펄스가 만져진다, 혹은 그 오토헤모 펄스가 만져진다고 하면은 전형적인 그 페인덕트 아트레스의 증상들인데, 이런 그 휘머럴 그 바운딩 혹은 허리간, 커리간 혹은 오토헤머의 그 펄스가 만져지고, 왼쪽 그 두 번째 인터코스 스페이스에서 컨티뉴스 뭐뭐가 시스톨릭 디아스톨릭에 들릴 때의 페이턴 덕트 아테리우스라고 했는데, 펄머리로 잘 피가 안 가고 에어트로 빠지기 때문에 산소 부족으로 인한 호흡곤란이 동반될 수밖에 없고, 저산소로 인한 산증이라든가, 산소가 없으면 혈관이 수축해가지고 혈관들이 수축하면 폐로 가는 것도 작아지니까 혈압의 압력이 증가되고, 또 동시에 이제 폐로 가지 않고 막바로 동맥으로 가게 된다. 그래서 불포화된 그 피가 동맥과 가게 되면 레프트 라이트 션트와 똑같은 그 상황이 돼서 그 몸 전체에 퍼지는 산소량이 잘 못 가고 폐를 잘 활용 못하는 것이 된다. 그러면 좌심실에 과부하가 생기게 되고,
또 폐로다가 피가 못 가니까 폐 쪽에서 뒤에서 피를 못 밀어주니까 폐 속에 피가 고여있는 폐우려 상태도 생기게 된 것이다. 즉 라이트 하트 페일리어처럼 뭐 간 비대라든가 이런 것이 나타나게 되고, X선상에도 심장이 좀 커지고 그 다음에 폐혈관의 음영이 증가하는 것들을 볼 수가 있다. 베이튼 덕터 트는 이제 그 ASA라든가 인도메타시라든가 이보프로펜 같은 논스테로이드 엔티인플라메이터리 드러그로다가 어느 정도 효과를 볼 수가 있고, 만일 이걸로 안 되고 심부전과 인공호흡에 의존이 지속된다면은 그 링 방법 같은 걸로 수술적으로다가 동맥관을 폐쇄해 줘야 된다. 스터넘의 너치의 밑에에 첫 번째, 두 번째, 그 세 번째 인터코스터를 집을 수가 있고 네 번째를 잡을 수가 있는데, S1이라는 것은 MT가 닫히면서 소리가 나는데 만일 MT에 스테노스가 있으면 심음이 커진다. 밑으로 밸브가 열려있는 이 MT 밸브에 S1 소리일 때에 S1에 의해서 MT가 닫히면서 AP로 나가게 되는데, 나가는 쪽에 스테노스가 있다든가 혹은 또 닫히는 쪽에 그 리거시턴이 생기는 것을 머머라고 하는 것이고, 이게 시스톨릭이고, 디아스톨도 마찬가지다. 그 디아스톨릭의 음이라는 것은 A2, B2가 즉 위로 된 그 밸브가 닫히는 소리를 갖다가 S2라고 하는데, 이 S2 및 J 심음이 커진다고 하는 것은 A2, B2에 스테노스가 있는 것을 말하는 것이고, 그 디아스톨 때의 심 잡음이라는 것은 잘 닫혀야 될 그 위로 올라가 있는 그 밸브가 닫히지 않고 리거시테이션 돼가지고 그 벤트리클 쪽으로다가 피가 들어오는 리거시테이션을 말하는 것이고, 또 들어올 때에도 미트럴 밸브 스테노스가 있을 때 잡음이 생기게 되는 것이다. 만일 오른쪽 그 두 번째 갈비 사이에서 6분의 3 정도의 축기 심잡음이 들린다고 하면 우선적으로 그 에어틱 스테노시스를 고려해 봐야 된다.